నమస్తే వెల్కమ్ టు స్పెషల్ ఫోకస్ నేను క్రాంతి మీ ఏరియాలో పబ్ ఉందా అయితే మీకు అనారోగ్య సమస్యలు తప్పవు మీరు పబ్ కి వెళ్ళకపోయినా దాంతో మీకు ఎలాంటి సంబంధము లేకపోయినా మీ ప్రాణాలకు ముప్పు మాత్రం తప్పదు కారణం సౌండ్ పొల్యూషన్ పబ్బులు చేస్తున్న గబ్బు పురాణాల్లో ఇది ఒకటని ఎన్టీవీ పరిశోధనల్లో తేలింది రీసౌండ్ ఎంతలా దెబ్బతీస్తుందో తెలుసుకుంటే మీ చుట్టుపక్కల ఉన్న పబ్బుల్ని మూసేయాలని మీరే డిమాండ్ చేస్తారు ఇప్పటికే హైదరాబాద్ లాంటి సిటీలో ఇతర కాలుష్యాలతో పాటు సౌండ్ పొల్యూషన్ చాలా ఎక్కువగా ఉంది దాన్ని తగ్గించేందుకు చేస్తున్న ప్రయత్నాలు అంతంత మాత్రమే దీన్ని క్యాష్ చేసుకుంటున్న పబ్బులు వింత శబ్దాలతో వాయించేస్తున్నాయి ఆ సౌండ్లు వింటే దిమ్మ తిరగడం ఖాయం విన్నారుగా ఈ సాంగ్ మీకేమైనా అర్థమైందా అసలు ఇందులో మీనింగ్ ఉందా ఏ పబ్కైనా వెళ్ళండి రాత్రి 7 దాటితే ఇదే మోత ఏ సాంగ్స్ వేసుకున్నారో ఎందుకు ప్లే చేస్తున్నారో అర్థం కాదు ఆ అరుపులేమిటో ఆ గోలేమిటో ఆ ట్రాక్లేంటో ఆ మ్యూజిక్ ఏమిటో చుట్టుపక్కల జనాలకు వద్దంటే డిస్టర్బెన్స్ మ్యూజిక్ అయినా సాంగ్ అయినా ఒక్కసారి వింటే మళ్ళీ మళ్ళీ వినాలనిపించాలి మనసుకు ప్రశాంతతనివ్వాలి పబ్బుల్లో మాత్రం దిమ్మ తిరిగే రీసౌండ్లు చేసేస్తేనే ఎంటర్టైన్మెంట్ అని ఫీల్ అవుతూ ఉంటారు ఫాస్ట్ బీట్ ఉంటేనే ఎంజాయ్మెంట్ అన్నట్లు భావిస్తూ ఉంటారు అక్కడుండే డీజేలు హాలీవుడ్ బాలీవుడ్ టాలీవుడ్ కోలీవుడ్ సాంగ్స్ రీమిక్స్ చేసి ఏ వుడ్డో కూడా తెలియకుండా మార్చేసి ఎక్కడ ఎప్పుడు వినని ట్యూన్లను ప్లే చేస్తూ ఊగిపోతూ ఉంటారు వాళ్ళకు అది గొప్ప టాలెంట్లా అనిపించొచ్చు దాన్ని తట్టుకోలేని వాళ్ళకు మాత్రం క్షణక్షణం నరకమే లిక్కర్ కిక్కులో ఊగే పబ్బులో జనాలకు లిటరల్ గా సౌండ్ల అర్థం కాకపోయినా సరెండర్ అయిపోతారు కానీ పబ్బుల చుట్టుపక్కల ఇళ్లలో నివసించే వాళ్ళకే చుక్కలు కనిపిస్తాయి సాయంత్రం 7 గంటల నుంచి రాత్రి 10-12 గంటల వరకు ఒకటే గోల చెవులకు చిల్లులు పడుతుంటే ఆ సౌండ్లు వినపడకుండా చేసుకోవడానికి నానా తిప్పలు పడుతూ ఉంటారు ఇక పిల్లల చదువులకు తీవ్ర ఆటంకం చదివింది బుర్రకెక్కదు హోంవర్క్ ఎంతకీ పూర్తవదు మన సిటీలో చాలా పబ్బులు ఇళ్ల మధ్య ఉంటున్నాయి కొన్నైతే అపార్ట్మెంట్ల మధ్యలోనే వెలుస్తున్నాయి ఇళ్లకు దగ్గరలో ఏ గుడో బడో ఉంటే మంచిదే కానీ ఇలాంటి బార్లు పబ్బులు ఉంటే నష్టపోయేది స్థానికులే ఇలా వాటిని తెరిచేందుకు అనుమతులు ఎలా ఇస్తున్నారన్న ప్రశ్నకు ఆన్సర్ చెప్పాల్సింది అధికారులే పబ్బుల సొమ్మైపోయింది ఎంత సౌండ్ అయినా పెడతారు ఆ రణగణ ధ్వనులు వినలేక తలుపులు మూసేసుకునేది చుట్టుపక్కల వాళ్లే కదా మన దేశంలో ప్రతి దానికి రూల్స్ ఉంటాయి కానీ కొందరు వాటిని బ్రేక్ చేస్తూ కూడా దర్జాగా ఉంటారు పబ్బుల నిర్వాహకులు చేస్తున్న తతంగాలతో సౌండ్ పొల్యూషన్ పెరిగిపోతోంది మరి చర్యలు ఎందుకు తీసుకోవట్లేదో అధికారులే చెప్పాలి రాత్రి 10 తర్వాత సౌండ్లు చేస్తే 7 ఏళ్ల జైలు లేదా ₹1,00,000 జరిమానా కట్టాల్సి ఉంటుంది ఇంతవరకు ఏ పబ్బు పైన ఇలాంటి యాక్షన్ తీసుకున్న దాఖలాలు లేవు ఓ సామాన్యుడు ట్రాఫిక్ సిగ్నల్ జంప్ చేస్తే ఫైన్ వేస్తారు అదే ఓ పబ్బు రూల్స్ బ్రేక్ చేస్తే మాత్రం ఏ చర్యలు ఉండవు సరికదా వాటి యాజమాన్యాలకే సలాం కొడతారు అధికారులు ఇదెక్కడి న్యాయం ఎవరో చేసే తప్పులకు జనం ఎందుకు ఇబ్బంది పడాలి హై వాట్స్ సౌండ్ సిస్టమ్స్ ఫైర్ వర్క్స్ డ్రమ్స్ వంటివి ఆయా పార్టీలో ఉన్నవాళ్ళకి మాత్రమే ఆనందాన్ని పంచుతాయి కానీ ఆ చుట్టుపక్కల ఉన్నవాళ్ళని మాత్రం నరకపు టంచుల దాకా తీసుకెళ్తాయి ఇదివరకు ఇలాంటి మోతలపై పరిమితులు లేవు నానాటికి ధ్వని కాలుష్యం పెరిగిపోతూ ఉండడంతో ప్రస్తుతం రీసౌండ్స్పై కొన్ని కండిషన్స్ ఉన్నాయి ధ్వని కాలుష్యంపై సుప్రీంకోర్టు డైరెక్షన్స్ ఇవ్వడంతో 2000 సంవత్సరం నాటి నాయిస్ పొల్యూషన్ రెగ్యులేషన్ అండ్ కంట్రోల్ చట్టాన్ని 2010లో అప్పటి కేంద్ర ప్రభుత్వం సవరణలు చేసింది ధ్వని కాలుష్యం తగ్గించేందుకు రోడ్ మ్యాప్నిచ్చింది జాతీయ స్థాయిలో నేషనల్ యాంబియంట్ నాయిస్ మానిటరింగ్ నెట్వర్క్ ఏర్పాటు చేసింది ఇందులో హైదరాబాద్తో పాటు ఢిల్లీ కోల్కతా ముంబై చెన్నై బెంగళూరు లక్నో లాంటి 18 నగరాల్లో మానిటరింగ్ వ్యవస్థల్ని ఏర్పాటు చేసింది ఉండటానికి మానిటరింగ్ వ్యవస్థలైతే ఉన్నాయి కానీ వాటి అమలే అధ్వానంగా ఉంది ధ్వని కాలుష్యం పెరుగుతుంటే పొల్యూషన్ కంట్రోల్ బోర్డు అధికారులు ఎందుకు పట్టించుకోవట్లేదన్న డౌట్ మనందరిలోనూ ఉంటుంది ఇక్కడ కూడా అవినీతే రాజ్యమేలుతోంది పబ్బుల నిర్వాహకులు నెల నెలా ఇస్తున్న వాటాలతో అధికారులు సైలెంట్ అయిపోతున్నట్లు తెలుస్తోంది ఇలా ఎక్కడికక్కడ మనీతో మేనేజ్ చేస్తున్న పబ్ మేనేజ్మెంట్లు నాయిస్తో న్యూసెన్స్ చేస్తున్నాయి
కొన్ని సందర్భాల్లో మాత్రమే రాత్రి 12 గంటల దాకా డ్రమ్స్, ఫైర్ వర్క్స్ను అనుమతిస్తారు. ఏడాదికి 15 రోజులకు ఎక్కువ కాకుండా ముందుగానే డేట్స్ను ఫిక్స్ చేయాలని కేంద్రం రాష్ట్రాల్ని ఆదేశించింది. మతపరమైన ఉత్సవాల్లో ముందు ప్రకటించిన రోజుల్లో అది 2 గంటలు మాత్రమే ఎక్స్టెన్షన్ ఉంటుంది. ఎవరైనా సరే రాత్రి 10 తర్వాత సౌండ్స్ చేస్తే వాళ్లపై పోలీస్ స్టేషన్లో కంప్లైంట్స్ ఇవ్వచ్చు. నేరం రుజువైతే 7 ఏళ్ల జైలు శిక్ష లేదా ₹1,00,000 జరిమానా విధిస్తారు. అందువల్ల పబ్బులైనా ఎవరైనా సరే భారీ సౌండ్తో ఆర్గనైజ్ చేసే పార్టీలను ఇండోర్లో, అది సౌండ్ ప్రూఫ్ ఉన్న గదుల్లోనే చేసుకోవాల్సి ఉంటుంది. వాస్తవంలో ఇలా జరగకపోవటం వల్ల చుట్టుపక్కల జనంపై తీవ్ర ప్రభావం పడుతోంది. రాజీ పడిపోతున్న అధికారుల తీరుతో నష్టపోతున్నది మాత్రం జనమే. మీకు తెలుసా, దేశంలో ధ్వని కాలుష్యం ఎక్కువగా ఉన్న నగరాల్లో హైదరాబాద్ది 3వ స్థానం. సిటీలో ఆ స్థాయిలో మోత మోగుతోంది. సౌండ్ పొల్యూషన్ ఎలాంటి అనారోగ్యాలు తెస్తుందో చాలా మందికి తెలీదు. చావు అంచుల దాకా తీసుకెళ్లగల ప్రమాదకర పరిణామం అది. ధ్వని కాలుష్యాన్ని మనమంతా లైట్ తీసుకుంటూ ఉంటాం. ఎందుకంటే అది ఎంత ఉండాలో, ఎంత దాటితే మనకు ప్రమాదమో మనలో చాలా మందికి తెలియదు. కానీ మన ప్రాణాల్ని హరించగల ప్రమాదకర కారకం ఈ సౌండ్ పొల్యూషన్. ఇప్పటికే రైల్వేలు, పరిశ్రమలు, కన్స్ట్రక్షన్లు, ర్యాలీలు, సభలు, ట్రాఫిక్ జామ్ల వల్ల రకరకాల రీసౌండ్లను వినలేక ఇబ్బంది పడుతున్నాం. ఇప్పుడు ఆ లిస్టులోకి పబ్బులు కూడా వచ్చి చేరాయి. బయటి ప్రదేశాల్లో ధ్వని ఉదయం 50 డెసిబెల్స్కి మించితే ప్రమాదకరమని ప్రపంచ ఆరోగ్య సంస్థ చెబుతోంది. ధ్వని కాలుష్యం సుమారు 70 డెసిబెల్స్ స్థాయిని దాటకూడదని చెబుతున్నారు పర్యావరణ నిపుణులు. మన హైదరాబాద్లో ఆల్రెడీ సౌండ్ పొల్యూషన్ ఎక్కువే. సాయంత్రం కాగానే అది మరింత పెరిగిపోతుందని పరిశోధనల్లో తేలింది. ఇందుకు పబ్బులు కూడా కారణమవుతున్నాయి. అలాగే వీకెండ్స్లో ఇది మరింత పెరుగుతోంది. ఇవాళ ఆఫీస్ లేదు, ఇంట్లో ప్రశాంతంగా ఉందాం అనుకునే వాళ్లకు మనశ్శాంతి లేకుండా చేస్తున్నాయి పక్కనే పుట్టుకొస్తున్న ఈ పబ్బులు. మనం తట్టుకోలేనంత శబ్దం వస్తే అది శబ్ద కాలుష్యం కింద లెక్క. దీనివల్ల అనేక నష్టాలు. ధ్వని స్థాయి మించితే చెవిలో రింగు రింగుమంటూ శబ్దాలు వినిపిస్తాయి. ఈ శబ్దాలను ఎక్కువగా విన్నవాళ్లకు శాశ్వతంగా చెముడు వస్తుంది. నిద్ర పట్టదు, అలసట, వికారం, రక్తనాళ సంబంధిత వ్యాధులు, అల్సర్లు వస్తాయి. బీపీ పెరుగుతుంది. మైండ్ దెబ్బతిని చిరాకు ఎక్కువై ఏ పని చెయ్యాలనిపించదు. దేనిపైనా శ్రద్ధ పెట్టలేరు. టెన్షన్కు తోడు గుండె కొట్టుకునే వేగం పెరిగి అడ్డమైన అనారోగ్య సమస్యలు వస్తాయి. సౌండ్ ఎక్కువైతే మనమే కాదు, చుట్టుపక్కల ఉండే జంతువులు కూడా విపరీతంగా ప్రవర్తిస్తాయి. అసలే మన వీధుల్లో ఊరకుక్కలు ఎక్కువ. వాటికి గాని సౌండ్ ఎక్కువైతే దొరికిన వాళ్లను దొరికినట్లు కరిచి పారేస్తాయి. 90 డెసిబెళ్లకు మించిన శబ్దాలు వింటే తాత్కాలిక, దీర్ఘకాలిక చెవుడు వచ్చే ప్రమాదం ఉంది. పిల్లలు, ముసలోళ్లకైతే 90 డెసిబెల్స్ దాటిన శబ్దాలు వింటే శాశ్వతంగా వినికిడి శక్తిని కోల్పోతారు. అధిక శబ్దాలు పిల్లల మెదడుపై తీవ్ర ప్రభావం చూపుతుంది. వీటి వల్ల వాళ్లలో చురుకుదనం పోతుంది, బుద్ధిమాంద్యం ఏర్పడుతుంది. ధ్వని కాలుష్యంతో ఇన్ని అనర్థాలు జరుగుతాయని కాలుష్య నియంత్రణ సంస్థలు, అధికారులకు తెలుసు. పబ్బుల్లో డీజేలు వాయించే పిచ్చి పిచ్చి ట్రాకులు నాడీ వ్యవస్థను దెబ్బతీస్తాయని తెలుసు. సౌండ్ పొల్యూషన్పై పోలీస్ స్టేషన్కి వెళ్లి కంప్లైంట్లు ఇచ్చేంత తీరిక జనానికి ఉండదు. తెల్లారి మొదలు రాత్రి వరకు వాళ్లకుండే పనులు వాళ్లకుంటాయి. పబ్బుల విశృంఖలత్వాన్ని కంట్రోల్ చేయాల్సింది సంబంధిత అధికారులే. మా వాటాలు మాకొస్తున్నాయి, జనం ఎలా పోతే మాకెందుకు అనుకుంటే మాత్రం అది తీవ్ర నేరమే అవుతుంది. అధికారుల నిర్లక్ష్యం, పబ్బుల మోతల వల్ల చుట్టుపక్కల ఇళ్లలో జనం అనారోగ్య పాలవుతుండటం అత్యంత విచారకరం. పబ్లిక్ న్యూసెన్స్ ఎవరు చేసినా యాక్షన్ తీసుకోవాల్సిందే. అధికారులు సైలెంట్ గా ఉంటామంటే కుదరదు. జనానికి అన్యాయం జరిగే ఏ చర్యల్ని ఎన్టీవీ సహించదు. మార్పు వచ్చే వరకు రాజీ ప్రసక్తే ఉండదు. పబ్బుల్లో గబ్బు సంస్కృతికి చెక్ పెట్టేందుకే ఎన్టీవీ పరిశోధనలు చేస్తోంది. నెక్స్ట్ మరో పరిశోధనలో మళ్ళీ కలుసుకుందాం. నమస్తే.